গরমাই যাহেন, গরমাই देख लो, हमने के आयो के देख लो। पूरा एकदम आज सरकार छुट्टी दे करम मनाए के लगे, पूरा एकदम कपड़ा पानी सब भीग जाते राती। দেখ লো, পুরা ওগুলা হাতে নেই যে একদম, মানে এই যে দেখলো, লাল পাড় শাড়ি পিন্ধালে গরি রে। এইদিকে দেখলো পুরা, এই যে পুরা ভিড় ভাড়া হয় আদমি গিলা। ইফালে আমার স্যার আছে। এইয়া তো স্যার, কিবা কবি নেকি? অলপ কৈ দিয়ক। সবকে তোমার আজি করম রাজাকের আর করম দেবতাকে শুভেচ্ছা জ্ঞাপন করলি। আর এই আজি যেটাকি 14 সেপ্টেম্বর हमने सरकारी दिকে से যেটাকে हमने छुट्टी, মানে হাজিরা সঙ্গে যেটা ছুটি মিললে हमते बागानिया যেটা में শাস্ত্রमी सबके, तो ओकर खातिर जन सरकार है, कोई सरकार के मैं बहुत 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 धन्यवाद देती। और ओकर संगे हमने के उके धन्यवाद देते যে सब के हमते এই আদর্শবান যেটাকে মানে আমাদের পরব করম পরবটাকে স্বীকৃতি প্রাপ্ত করে দিলে আমাদের, মানে আমাদের সরকারের সঙ্গে লাইকে আজ হাজরা সহিত আমাদেরকে, মানে বাগানকে শ্রমিক সবকে, মানে একটা করম পরব মানাই একটা তিহার একদম মানে ডাঙ্গর সে একদম প্রকাশ সময় একটা তিহার মানাই একটা সুযোগ পালে, ওটা একটা अलग সরকার করে আরো উৎসবকে উদ্যোক্তা আছে। আর উৎসব যদি উদ্যোক্তা যদি नहीं रहतन तो शायद हमने ये सब आज के करम पूजा के छुट्टी हमने नहीं पाती और इतना डांगर মানে त्योहार माने के नहीं पाती। पहले ও উদ্যোক্তা सबके যে सब ने के प्रतिद्वंदी যেগুলো हमने के आगे के लेके गेले যেটা মানে प्रतिद्वंदिता करके जाहेन, उसके मैं बहुत बहुत धन्यवाद জানাती। যে সব हमने के এই সব মানে করম পরব ভাবে জাতিকে আগুয়াই লেগে গেলে জন সব বীর সব আগুয়াই গেলে গেলেন, ও বীর সব বীর শহীদ সবকে মই বিনম্র মানে প্রার্থনা জানাচ্ছি যাতে নাকি ওদের সৎ আত্মা শান্তি পাক, শান্তি, যাতে নাকি আরো ওদের আদর্শ লেকে हमने के মা বোন বোন চলুক। তো হেলে আর दूसरा बात, আজকের যেটা हमने যেটা আদরণীয় যেটা অনুষ্ঠান শোভাযাত্রা যেটা निकला है, वो निकले के कार्यसूची এটা হলে कि हमने के करम पूजा के विषय में हमने के सभापति গেলা हमने के भाई बहन सब थोड़े तनिको नहीं জানেন যে এकर खातिर हमने के এই কার্যসূচিটা লাগার খাतिर कि आज 14 सितंबर तारीख हमने के दिन का है के उठा जाने के लिए कि हमने के छोटे छोटे बच्चा, हमने के दीदी बहन, आज के क्लास के स्टूडेंट सबकी सभी जाने के लगे যে हमने के आज के 14 सितंबर तारीखটা का লাগে, हमने के करम पूजा के छुट्टी के दिन লাগে। তো একজন আজ যদি ক্লাস में যদি একটা মাস্টার যদি क्वेश्चन কাটি তো पूछी करम पूजा कौन तारीख में छुट्टी देवाला, तो हमने के उठा একটা সজাগতা জাগৃত ওহে ভাবলে के हमने और राइज के हमने যেটা আমাদের আর সাত শ্রমিক রাইজ हमने के আদিবাসী ভাই বোনকে এটা জাগৃত মন में জাগাই তোলার কারণে আজকের এটা আদরণীয় অনুষ্ঠানটা हमने আহ্বান করি। तो धन्यवाद, हमने के दादा के एकदम डिटेल्स में सबके समझा दिलाक। धन्यवाद, जोहार। हाँ, तो सबके जोहार और जय आदिवासी। एकदम मुरुक जोर का नाम लगा थे।